বুলে, "খালি রোজা রাখছি, নমাজ পড়তাম না, কাম অইতো নায়।" অনেক ছেলে আছে, খালি রোজা রাখে, কয়, "আমার নমাজ পড়তে ভালা লাগে না, মার খেদমত করতে ভালা লাগে না।" তোমার জাহান্নাম তোমার জন্য মৃত্যুবরণ করতে দেরি অয়, তোমার জন্য আমার আল্লাহ পাক রব্বুল আলামিন জাহান্নাম নির্ধারিত রাখছেন, নাউজুবিল্লাহ। বড় আফসোস লাগে, একটা যে মাঝে মাঝে রাগ করে না। আমরা সমাজের মধ্যে কিছু সন্তান আছে, মারে এরা করে না, মার খেদমত করে না, আছে না নাই? এই রমজান মুবারক শেষ প্রান্তে, সামনে আপনি বিশেষ করে স্বামী স্ত্রী, আমরা তো আছি স্বাভাবিক, আমরা যারা গরিব মানুষ, প্রত্যেকের মা আছে না নাই? যাদের মা বাপ নাই, তারা রুহের মাগফিরাতের লাগি কোরআন খতম করিয়া আর রব্বে কারিমের দরবারো দরখাস্ত করো, "রব্বুল আলামিন, গেছে বছর আমার আব্বা আম্মা আছলা, এ বছর তারা কবরের মধ্যে বাসিন্দা অই গেছইন, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা।" রব্বুল আলামিন ছোটবেলা আমারে মায়া করছইন, মহব্বত করছইন, আজকে তারা কবরের মধ্যে গেছইন, আল্লাহ, আব্বা আম্মার কবরখানরে জান্নাতের টুকরা বানাইয়া দেন, সকলে কই না আমিন। আল্লাহ পাক রব্বুল, হাদিস শরীফের মধ্যে আইছে, আমার আল্লাহ পাক রব্বুল আলামিন সন্তানে যখন গিয়া আব্বা আম্মার কবরখানো গিয়া রব্বিরহামহুমা কইয়া দোয়া করে, কবর আযাবরে আমার আল্লাহ পাক রব্বুল আলামিন মাফ করি দিলা। সুবহানাল্লাহ। কবরখানরে জান্নাতের টুকরা বানাইয়া দিলা। সুবহানাল্লাহ। আর এই সন্তান দুনিয়ার জিন্দেগির মধ্যে বৃদ্ধ মারে, বড় হওয়ার পরে বৃদ্ধ মার খেদমত করে না, বাবার খেদমত করে না, সে তার স্ত্রী সন্তান লইয়া আরামে ঘুমায়, মা বাবার খেদমত করে না, আছে না নাই? 2 দিন আগে একটা ঘটনা আমার আল্লাহ মানে বলদিন আমি বলতাম না, কান্নাকাটি করিয়া কয়, "হুজুর, বড় আফসোস লাগে, আমার তো ছেলে দুইটা সন্তান।" আমি বুঝি বলি, "আব্বা, তুমি তো আমার ছেলের মতো, তোমারে কইয়া আমার কোনো দিন না।" বলে, "কিতা অইছে বাবা?" বলে, "রে বাবা, 2 রমজান, কয় রমজান? 2 নম্বর রমজান আমারে আমার ছেলে মারছে।" নাউজুবিল্লাহ। নাউজুবিল্লাহ। قال النبي صلى الله عليه وسلم عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: ثلاث دعوات مستجابات لا شك فيه، دعوة المظلوم، دعوة المسافر، دعوة الوالد لولده، أو كما قال النبي عليه الصلاة والسلام. হাদিস শরীফের মধ্যে আছে, বুখারী শরীফের হাদিস, তিন ব্যক্তির দোয়া আল্লাহ সরাসরি কবুল করে। আল্লাহু আকবার। আল্লাহু আকবার। সরাসরি আল্লাহ কবুল করে। সালাসা মানে কত? বিদেশে এটা কত সালাসা মানে? তিন না? তিন ব্যক্তি। দাওয়াতুল মাজলুম, মাজলুমে যেই দোয়া করবে আল্লাহ সাথে সাথে কবুল করে। দাওয়াতুল মুসাফির, মুসাফিরে যেই দোয়া করবে আল্লাহ কবুল করে। দাওয়াতুল ওয়ালিদি লিওয়ালাদিহি, পিতা মাতার সন্তানের জন্য যেই দোয়া করবো আমার আল্লাহ পাক রব্বুল আলামিন কবুল করে নেয়। আমি গিয়া সন্তানরে কইলাম, "রে ভাই, বাদ দিলাম, মারে গিয়া মাফ চাইলে বলে, আমি ভুল করেছি, আমারে ক্ষমা করে দাও।" আর এখানে ইনশাআল্লাহ হইতো না। এখনো বুঝি, এখনো কি? বুঝি মারে কথা, মায়ে বলে, সামনে বিপদ আইতে পারে। আচ্ছা, ছেলে সন্তানের কোনো বিপদ হয়, সর্বপ্রথম দুনিয়ার